시간 새벽 2시. 이제 여객선 터미널로 갈걸요? 여객선, 국제선 여객선. 아, 국제선 여객 터미널로. 국제 여객 터미널. 제주항 국제 여객 터미널. 새벽 2시인데 바람이 많이 불어요. 바람이 많이 불어서 주의 단계. 원래 가려고 하는 오후 배가 결항됐습니다. 결항돼서 새벽 배로 완도로 갑니다. 나의 교정 모습. 하! 아직 풍랑 주의 단계예요. 네. 주의 단계. 아우, 뭐야, 안 보이려나? 아직 결항 메시지는 없습니다. 아, 향합니다. 어디에? 2시, 새벽 2시 9분. 갈 길이 멉니다. 60km로 서행하면서 지금 가는데 2시 37분. 제주시 넘어오니까 비가 안 오고 2시 37분이요. 이쁘죠잉? 비가 안 오죠잉. 아하. 럭키 비키잖아. 럭키 비키. 레인 비키. 레인 비키. 발상이야. 내마. 근데 여기는 되게 시골 같지 않나? 서울 가기 힘들다. 이제 우리 배 결항되면 급하게 비행기를 찾는다고. 나 안경은 그렇게 왜 이렇게 차 선적 기다리고 있습니다. 지금 저 버스는 터미널로 간다고 해서 아이들은 저 버스를 탔습니다. 육부두에서 지금 차 선적 시작합니다. 차 배 안으로 들어갑니다. 저희 이쪽으로 이동하실게요. 안내 필요하신 말씀해주세요. 저희 흔들은 지하로 내려가셨으면 이동하실 때에는 자리에서 내가 부르는 건데 그게 내 탓이야? 차량에 진입하고 이동하시는 엄마 졸릴 때 우리는 고속도로로 맞춰놔가지고 이거 모르겠어? 네. 맛있겠다. 서울로 갑니다. 우리 후추 다리가 꼬여 있어요. 이거 보세요. 아, 뭐야, 어딨어? 아, 여기 있구나. 안녕.